เสตุธัมมัง อนุกัมปิมังราชัง สาธุ กราบนิมนต์ค่ะ ขอนอบน้อมแด่องค์สมเด็จพระผู้มีพระภาคเจ้า แม้เสด็จดับขันธ์ปรินิพพานนานไปแล้ว พระองค์นั้นด้วยเสียงเกล้า ขอถวายความเคารพแด่คณะสงฆ์ทุกๆ รูปด้วยความเคารพ ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่แม่ชีแม่พราหมณ์ ญาติพี่น้อง พุทธศาสนิกชน ผู้ใจบุญทั้งหลายทุกๆ คนเด้อ มื้อนี้ก็เป็นตัวแทนเขาเจ้า เขาเจ้าบ่ได้จัดผู้เทศน์ว่าซั่น ก็เลยให้เจ้าอาวาสเป็นผู้เทศน์ว่าซั่น ก็สิบ่เว้าดนดอกว่า เพราะว่าบ่ทันได้ฉันนั่นนะ เพิ่นบ่ได้บอกล่วงหน้า ก็เลยสิเว้าน้อยๆ ก็สิลงไปฉัน เพราะว่าฉันเร็วบ่ได้คือเก่าซุมื้อนี้ แต่ก่อนนี่ 10 นาทีนี่สบาย ซุมื้อนี้รู้สึกว่าโรงสีมันบ่คือเก่า ก็เลยใช้เวลาจักหน่อย เวลาฉัน ตอนนั้นแม่ชีแม่พราหมณ์ก็ฉันเลย เหลือเวลาอีก 60 นาที ชั่วโมงหนึ่งสบายสบาย ก็สิ ก็ขออนุโมทนาในบุญในกุศลเนาะ มื้อนี้เจ้าภาพหลักคือพ่อย่อมแม่พิษเนาะ พร้อมด้วยลูกๆ หลานๆ มีแม่น้อยเนาะ แล้วก็น้อยสองน้อยอยู่เด้นี่ น้อยลูกสาวพ่อย่อม กับน้องน้อยน้องสาวพ่อย่อมเนาะ ลูกสาวก็ชื่อน้อย น้องสาวก็ชื่อน้อย ชื่อเล่นนะ คือแม่สดาพร ดุลยกิจเลิศ นี่คือน้องสาวพ่อใหญ่ย่อมนะ เพิ่นก็ได้โอนปัจจัยไทยธรรมมาร่วมถวายแด่พระเจ้าพระสงฆ์ ผู้ประพฤติปฏิบัติธรรมในงานปริวาสกรรม เป็นทุกปีทุกปีนะ เป็นเจ้าภาพหลักให้ ก็มีเจ้าภาพทุกมื้อละ บ่มีแต่มื้อวานนี่แหม มื้อวานนี่บ่มีเจ้าภาพ ผู้ใดสิเป็นย้อนหลังก็เป็นเด้อ เอาเป็นย้อนหลังก็บ่ผิดเด้นะ เพราะว่ามื้อวาน วันที่ 18 ที่ผ่านมานะ บ่มีเจ้าภาพหลักนะ แต่ว่าเป็นเจ้าภาพพี่น้องเบิดปฏิรูป เบิดสู่ครัวเรือน ร่วมกันเป็นเจ้าภาพมื้อวาน เพราะว่าบ่มีเจ้าภาพหลักให้ ผู้ใด โอ้ คิดจะเป็นเจ้าภาพหลักให้มื้อวานนี่ก็ย้อนหลังก็ได้เด้อ เป็นหยังหั้นนะ เอา แต่เพิ่นจองกฐินไว้ล่วงหน้า เพิ่นก็จองเด้ วัดปากน้ำ วัดหลวงพ่อสดน่ะ เพิ่นจองไว้แต่นี่ ว่าเป็น 200 ปีพุ้นบ่ มีเจ้าภาพกฐินเบิดล่ะ จากนี้ไป 200 ปี เห็นบ่ บ่ธรรมดา ของแม่อีทปวงทองต้นนั่นน่ะ ของเพิ่นมารายงาน เห็นบ่ บ่บอกให้เพิ่น เพิ่นมารายงานให้ แม่อินทวาปวงทองต้นหนึ่งเนาะ บ่เขียนชื่อให้จั่งซี้แหละ ลืมบ่ได้เด้ คนงามของปฏิรูป เพิ่นงามตลอดกาลดอก แม่อิน เพิ่นบ่ได้โศกได้เศร้า บ่ได้หยัง เพิ่นคนสบายสบายนะ เห็นยามใดนี่ โอ้ สบายสบายนะ แม่อินเนาะ นี่มีพ่อใหญ่ย่อง พร้อมด้วยลูกๆ หลานๆ แม่สดาพร แม่อินทวาปวงทอง พ ร้อมด้วยลูกๆ หลานๆ เป็นเจ้าภาพหลักให้ อันนี้ครับ พี่น้องเบิดสุผู้คนละมาร่วมกันนะครับ พี่น้องทั้งยังง่อยบ่ เห็นบ่ มาร่วมมื้อนี้ แต่บ้านใดแน่ล่ะเนาะ บ้านบ่ได้เอ่ยชื่อก็ขออภัยเด้อ เพราะว่าอันนี้ถือว่าได้มาร่วมกันถวายเพลมื้อนี้เนาะ มื้อเช้านี่นับเบิ่งพระสงฆ์ พระสงฆ์ 41 รูป เณรหนึ่ง เป็น 42 นะ พอออก พอขาวสี่ เป็น 45 แม่ชีเท่าใดก่อน 39 อ่ะ เออ แม่ชี 39 รวมแม่พราหมณ์อีก ก็ประมาณจัก 30 ว่ะ เป็น 50 70 แม่นบ่ รวมแล้วก็ 100 กว่าชีวิตรวมกันเนาะ เบิ่งคือจั่งหน่อยเด้เนาะ เบิ่งคือจั่งหน่อยอะนะ แต่ว่ากระจายกันอยู่ บ่ได้อยู่เป็นกลุ่มนะ พุ้น นั่งอยู่ทางพุ้นก็ 6 4 6 4 24 อันนี้อีก หนึ่ง สอง สาม สี่ ห้า หก เจ็ด 7 4 28 พอดีเนาะ 60 พอดี รวมแล้วก็ 100 รวมกันนี่ 100 ชีวิตที่อยู่ประจำ ตอนเย็นก็ญาติโยมก็มาร่วมทำวัตรสวดมนต์ ก็เพิ่มเข้ามา แต่ว่าเหลียวเบิ่งแต่ละมื้อคือจั่งน้อยๆ อาตมาเบิ่งนะ แต่ว่าไปนับเบิ่งว่า 100 กว่าอยู่เด้อ ซั่นดอก อาตมาว่า นับเบิ่งแต่ละมื้อนะ ไปออกมา เทิงนับเทิงแม่ชี เทิงแม่ออกพราหมณ์นะ เทิงแม่ออกมาทำวัตรร่วมหั้นนะ ฮอด 100 อยู่ แต่มันสถานที่มันกว้างแล้ว มันก็จั่งมันเนาะ เออ นั่งอยู่จุ่มไผจุ่มมันเด้ เออ นั่งอยู่คืออัน เป็นจุ่ม เป็นจุ่ม เป็นจุ่มอยู่ ว่าแม่นเห็ดปวกไก่น้อยว่ะ เนาะ มันคือเห็นแต่เห็ดปวกไก่น้อยเนาะ จุ่มไผจุ่มมันนี่ว่าซั่นเนาะ เออ แปลกอยู่เด้เนาะ คนเฮานี่คันว่าให้หยับออกมาทางหน้า บ่อยากหยับเด้ เออ แต่ว่าอยู่ทางหลังมันอยากหลายอยู่นะ บ่อยากเข้ามาทางหน้า แต่คันว่า มาเด้อ สิแจกของว่าซั่น มาก่อนหมู่ เด้มันสองมื้อเพิ่นว่า แน่นปานใดก็แหย่เข้ามาแม่นบ่ โดยเฉพาะยามครูบาอาจารย์เพิ่นแจกเหรียญแจกหยังต่างๆ ล่ะ ว่ากันว่าแจกอะนะ มนต์เข้ามาโลดนะ ว่า อันนี้เป็นธรรมดา เป็นธรรมชาติเนาะ เอา มื้อนี้ก็วันที่ 19 กุมภาพันธ์ 2569 ตรงกับขึ้นจักค่ำมื้อนี้ 3 ค่ำบ่ 3 หรือ 4 เออ มันต้องไล่เด้ วันที่ 16 แรม 14 ค่ำ วันที่ 17 1 ค่ำ วันที่ 18 2 ค่ำ วันที่ 13 โอ้ วันที่ 19 3 ค่ำ แม่นบ่ล่ะ มันต้องไล่ทวนหลังเด้ ย้านมันลืมเนาะ ต้องทวนเรื่อยๆ เออ เพราะว่ามื้อนี้เป็นวันที่ 19 ขึ้น 3 ค่ำ เดือน 4 ปกติวันมาฆะมันสิเป็นวันเพ็ญเดือน 3 ที่ผ่านมาเนาะ แต่ว่าปีนี้เป็นแปดสองหน ขอบคุณแล้ว ขึ้น 15 ค่ำเดือน 4 จึงจะเป็นวันมาฆบูชา ตรงกับวันที่ 3 มีนาคม อีก 12 มื้อก็ฮอดวันมาฆบูชานะ มื้อนี้สิฟังหยังมื้อนี้นะ มื้อวานพระมุไทยเพิ่นก็เว้าเนาะ เพิ่นชวนแม่ออกว่า เออ เพิ่นชวนแม่ออกว่า มาเด้อ มาให้ทาน มารักษาศีล มาทำวัตรสวดมนต์ มาเดินจงกรมภาวนา ในขณะที่เฮายังไปได้มาได้ มันยังบอกได้ใส่ฟังอยู่ร่างกาย เพิ่นว่า หยังก็คำ จำได้อยู่บ่ จำได้จักคำอยู่บ่ คำที่เพิ่นเว้า เพิ่นว่าหยังก็ ความเฒ่า ความแก่บ่มีขายเนาะ ความเฒ่า ความแก่บ่มีขาย เพิ่นว่า อยู่ไปอยู่มาได้เอง ว่าซั่น เนาะ บ่ได้มีขาย อยู่ไปอยู่มาได้เอง ได้ซุคนแล้วเนาะ ความแก่นี่ ผู้ใดบ่อยากได้ความแก่แน่ ยกมือขึ้น นะ ผู้ใดบ่อยากได้ความแก่ ยกมือขึ้น นะ แสดงว่าทุกคนนี้ต้องยอมรับว่าต้องอยากได้นะ อาตมาก็อยากได้นะ อาตมาบ่ย้านหยัง บ่ย้าน เรื่องเฒ่านี่บ่ย้าน ย้านอย่างเดียว ย้านบ่ได้เฒ่า เนาะ อย่าไปย้านเด้อ ฉะนั้นอย่าไปย้านแก่ อย่าไปย้านเฒ่า ขอให้มันได้เฒ่า ขอให้มันได้แก่ พุ้นแหล้ว จัก 120 ปีพุ้น แฮ่งดีเนาะ แม่นบ่ ดีแนวใดว่าสิว่า แต่ว่าให้ไปได้มาได้เด้ อยู่ฮอดพุ้นก็ได้นะ แต่ว่าคันไปได้มาบ่ได้ก็อย่าเฒ่าตั๊วเนาะ เนาะ เห็นบ่ เอา จั่งใดก็ตามบ้านสมมุติไทยเพิ่นเว้า โอ้ เป็นตาฟังอยู่เด้ มาก็ฟัง ฉันก็ไปนำ ก็ฟังไปนำนะ ก็ฟังว่ามื้อนี้เพิ่นก็เลยคิดสวดนะ มีเวลาญาติโยมถวายทานเนาะ บ่ว่าถวายทานอยู่ไสก็ตาม ถวายทานอยู่งานหยังก็ตาม งานขึ้นบ้านใหม่ งานแจกข้าว งานทำบุญต่างๆ เวลาญาติโยมถวายทานนะ ขอให้ประโยชน์นะ เพื่อประโยชน์แก่ข้าพเจ้า เพื่อประโยชน์ในโลกนี้ เพื่อประโยชน์ในโลกหน้า เพื่อประโยชน์อย่างยิ่ง คือมรรคผลพระนิพพาน เห็นบ่ ทำบุญนี่ เพื่ออยากให้มันเกิดประโยชน์นะ ประโยชน์อันแรกก็คือประโยชน์ในภพนี้นะ พี่น้องปรารถนา อยากได้ อยากทำบุญทำทาน ให้ทานก็ดี รักษาศีลก็ดี เจริญเมตตาภาวนาก็ดี เพื่ออยากให้ประโยชน์เกิดขึ้น โดยเฉพาะในภพนี้ เห็นบ่ ประโยชน์ในภพนี้ ประโยชน์ แล้วก็ประโยชน์ในภพหน้า ประโยชน์อย่างยิ่งคือมรรคผลพระนิพพาน คันเป็นไปได้นี่ อยากได้ เอาชาตินี้ให้มันเบิดแล้วเนาะ ให้มันได้บรรลุนิพพานนำพุ้นแหล้ว แต่ว่าคันตราบใดมันยังเวียนว่ายตายเกิดอยู่ในวัฏสงสาร ได้เกิดขึ้นมาในภพใหม่ชาติใหม่ กะอย่าให้มันตกต่ำกว่านี้นะ นี่คือเราทำบุญเราปรารถนาว่าเพื่อประโยชน์ถึงมรรคผลพระนิพพาน ที่พระเดชพระคุณหลวงตาเพิ่นเน้นประจำว่าเฮ็ดบุญหยังก็ตามเด้อ ให้ทานรักษาศีลหรือว่าอิหยังก็ตาม เวลาแล้วก็สาธุ อย่าสาธุซื่อๆ เพิ่นว่า สาธุ นิพพานะปัจจโยโหตุ นะ เพิ่นสิเน้นประจำนะหลวงตา ฉะนั้นเฮ็ดจั่งใดประโยชน์ในภพนี้จั่งสิเกิดขึ้น นะ เฮ็ดจั่งใดประโยชน์ในภพนี้จั่งสิเกิดขึ้น แต่ว่าประโยชน์ในภพนี้ต้องมีหลักเด้ นะ เพิ่นเว้าอยู่ในหลักวิธีปฏิบัติ สินำมากล่าวให้ฟังว่า ประโยชน์ในภพนี้ ประโยชน์ในปัจจุบันมีจักอย่าง ประโยชน์ในปัจจุบันเนี่ยมีอยู่สี่อย่างนะ ประโยชน์อยู่ในปัจจุบันมีอยู่สี่อย่าง คือ หนึ่ง ทิฏฐอุฏฐานสัมปทา เห็นบ่ เขาเรียกว่าอุฏฐานสัมปทา ถึงพร้อมด้วยความขยันหมั่นเพียร อันนี้คือประโยชน์ในภพนี้เด้นี่ ข้อแรกนะ ผู้ใดอยากได้ต้องปฏิบัติตามนี้เขาเอาไว้ อยากได้ประโยชน์ในภพนี้ ข้อที่สอง อารักขสัมปทา ถึงพร้อมด้วยการรักษา อันที่สามมันว่า กัลยาณมิตตา มีเพื่อนที่ดี เห็นปะ ข้อที่สี่นะ สมชีวิตา เลี้ยงชีพตามสมควรแก่กำลังทรัพย์ที่ตนหามาได้ อันนี้คือประโยชน์ในภพนี้ ประโยชน์ในปัจจุบันนะ คันเฮ็ดได้ตามหลักสี่ข้อนี้ เฮาได้ประโยชน์ในภพนี้โลดนะ ที่เพิ่นครูบาอาจารย์เพิ่นสิเว้าประจำประจำที่เฮาเคยได้ยินเนาะ เพิ่นว่า คาถาหัวใจเศรษฐี ผู้ใดอยากเป็นเศรษฐีให้ท่องเอาคาถานี้นะ บ่คือคาถาออกปองเด้ เนาะ คาถาออกปองนี่มันคนละสูตรนะ อันนี้คือคาถาเศรษฐีนะ คาถาครูบาอาจารย์เพิ่นสิมาเว้าประจำประจำก็คือประโยชน์ในปัจจุบันนี่นะ หลักการที่ทำอย่างไรประโยชน์ในปัจจุบันมันจึงจะเกิดขึ้นเนี่ยนะ ข้อที่หนึ่งก็คือ อุฏฐานสัมปทา เนาะ อารักขสัมปทา กัลยาณมิตตา สมชีวิตา มีอยู่สี่ข้อ คันเฮ็ดได้สี่ข้อนี่ ประโยชน์ในภพนี้ ในชาตินี้ ในปัจจุบันนี้เกิดขึ้นแน่นอนนะ ครูบาอาจารย์เพิ่นเลยเอามาเป็นคาถาอุอากาสะ เพิ่นให้เอาไปท่อง ไปท่องเด้อ อย่าออกเด้อ คันท่องได้ ให้ท่องให้มันขึ้นใจนะ อุอากาสะ อุอากาสะ ท่อง ท่องบ่แม่นท่องซื่อๆเด้ ต้องเฮ็ดนำพร้อม คันท่องซื่อๆบ่เฮ็ดตามคาถานี่ก็รวยยากนะ คือกันนะ คาถาออกปองก็ได้ อาตมาเอาคาถาออกปองให้แม่ออก บอกอีกรอบหนึ่งนะ แม่ออก ทีแรกมันก็เบิ่งหน้าอาตมาเนี่ย เพิ่นว่า โอ้ย มันสิไปจำได้ เพิ่นว่า จำบ่ได้จั่งใด๋ สามคำหนึ่งเนาะ เพิ่นว่า อาตมาว่า คือสิบ่จำ เพิ่นว่า คาถาออกปอง ก่อนสิท่องหนังสือหยังนะ ผู้ใดเรียนหนังสือบ่ค่อยจำ เพิ่นว่า ภาษาบ้านเฮาว่าจั่งใด๋ก็ผู้เฒ่าเนี่ย มันปึก ว่าซั่นเนาะ เพิ่นว่ามันปึก ว่าซั่นว่า ปึกนี่ โอ้ มันธรรมดาเด้ คำว่าปึกเนาะ คำว่าปึกนี่มันเป็นแนวใด ส่องบ่สอด มันหนา นะ แม่นบ่ เห็นบ่ โอ้ย มันปึก มันหนา คือไม้แป้นปีก เห็นบ่ เพิ่นว่า มันส่องบ่สอด มืดตึ๊บ ว่าซั่น นี่คือ แต่ความหมายของคำว่าปึกเด้นี่ คำว่าปึกนะ ความหมายคำว่าปึก ภาษาอีสานเฮานี่กัน ฟังเบิ่งคักๆนี่ ความหมายลึกซึ้งหั้นนะ เพียงแต่ว่าคำว่าปึกตัวเดียวนี่ก็ โอ้ มันธรรมดา กินขาดเลยว่าซั่นไป ภาษาอื่นสิมาเปรียบเทียบก็ยังบ่ได้ว่าซั่นไป ภาษาอีสานเฮาคำว่าปึกนี่คือหนา ส่องบ่สอด มืดตึ๊บนะ เนาะ อันนี้ก็คือกันนะ อาตมาเลยให้คาถาเพิ่นมื้อนั้น มันก็เลยคือสิ ก็คือไคแหน่อยู่ ฟังๆ สองสามสี่มื้อมานี่ แสดงว่าใช้คาถาของเฮาว่ะ บ่ค่อยคล่องปานใดนะ คันใช้คาถาอาตมานี่ คันบ่ได้ก็จักสิว่าจั่งใดแล้วเนาะ อาตมาเอาไปนั่น อาตมา ทูดองดอง ทูดองดอง อาตมาว่า ให้ทูดองดองเด้อ ว่าซั่น อาตมาว่า เนาะ คันทูดองดองนี่บ่จำก็จักสิว่าจั่งใดนะ คันท่องคาถานี่ไปแล้วนะ เนาะ คาถานี่ทูดองดอง ทูดองดอง ภาวนา คาถาอาตมาได้คาถาออกปอง ถูด้องดอง จำไว้เด้อพี่น้องเด้อ ไปท่องไว้ ถูด้องดองก็ท่องดูๆ มันสิไปไสแม่นบ่ ท่องดูๆ ท่องบ่เซา มันก็จำได้ตัวแม่นบ่ เอา อันนี้ก็คือกัน นี่คาถาเศรษฐี ที่พ่อแม่ครูบาอาจารย์เพิ่นเคยเว้า อาตมาที่แรกอาตมาก็ฟังก็งงคือกันอยู่นะ อุอากาสะ อุอากาสะ ว่าซั่นนะ คันท่องนี่ได้เป็นเศรษฐีโลดว่าซั่น ก็เลยมาศึกษาเบิ่ง โอ้ แม่นความเพิ่นนะ คันท่องได้ ท่องให้มันขึ้นใจ ไปไสก็บ่ลืมนะ แม้แต่ตำตอก็บ่ให้ลืมนะ เออ คันไปตำตอแล้วลืม มันปล่อยออกมานี่คาถาหลุด คือบ่ขลังอะนะ เซาเลยนะ คาถาสิบ่ขลังนะ จั่งว่า เลยมาศึกษาเบิ่งมานี่เบิ่ง เออ แม่นความครูบาอาจารย์เพิ่นเว้าอีหลีนะ คาถาอุอากาสะ อุฏฐานสัมปทา ถึงพร้อมด้วยความขยัน นี่อันดับหนึ่งอะนะ ต้องขยันหา เพิ่นว่า มันบ่มี อันใดบ่มี พยายามหาให้มีขึ้น เงินทอง แก้วแหวนเงินทอง มันบ่มี เฮาก็พยายามหา ขยันหา ได้มื้อละเล็กมื้อละน้อย แล้วก็รู้จักนะ แล้วก็หาในทางที่ชอบเด้ คำว่าขยันหานี่คือขยันหาทรัพย์ในทางที่ชอบ บ่ได้ไปคดไปโกง บ่ได้ไปหลอกไปตั๋วผู้ใด หาด้วยอาชีพสุจริต ได้มาเท่าใดก็ถือว่าเป็น ได้มาจากน้ำพักน้ำแรงของเฮา มื้อนี้สมมุติว่าได้ 1,000 บาท เฮาก็ดีใจ มื้อใหม่ก็หาใหม่นะ หาได้ 1,000 บาท 100 บาท 1,000 บาท 10,000 บาท 100,000 บาทก็ตาม ก็ขึ้นอยู่กับความสามารถของเรา เมื่อเฮาขยันหามาด้วยความยากลำบาก เฮ็ดจั่งใดล่ะบาดนี้ ขยันหาซื่อๆ ก็ยังบ่พอเด้ ต้องมีคาถาข้อที่สอง จั่งสิเป็นเศรษฐีได้เด้ คันบ่มีคาถาข้อที่สองก็เป็นเศรษฐีบ่ได้นะ อารักขสัมปทา หามาได้ด้วยความยากลำบากแล้ว ต้องรู้จักรักษานะ สมมุติว่าเฮาหามื้อนี้ได้ 1,000 บาทเนาะ สมมุติว่าหาได้ 1,000 บาท เฮาก็ว่าเบิ่งบาด เฮาสิใช้จ่ายหยัง สิ่งใดที่จำเป็นต้องใช้ ทุกคนต้องใช้อยู่แล้วแม่นบ่ ทุกมื้อนะ ชีวิตประจำวันเราจะใช้อะไร โดยเฉพาะอาหาร แม่นบ่ เฮาต้องใช้ เอา มื้อนี้เฮาสิซื้ออาหารจักบาท เลี้ยงชีพ เลี้ยงครอบเลี้ยงครัว เลี้ยงพ่อเลี้ยงแม่ มื้อนี้เฮาสิใช้จ่ายเท่าใด ค่าอาหาร ค่าหยังอีกบาด ค่าไฟ เห็นบ่ ค่าไฟก็ต้องแบ่งไว้คือกันเด้ ค่าหยังอีก ค่าน้ำ เห็นบ่ ค่าไฟ ค่าน้ำ ต้องคิดไว้ เอาไว้ นี่คือของที่เราจะใช้จ่ายประจำ อิหยังอีกบาด ค่าลูกไปโรงเรียน เห็นบ่ ต้องแบ่งไว้ เงิน 1,000 เฮ็ดจั่งใดเฮาสิได้เก็บไว้ส่วนใด เฮาสิเก็บไว้เท่าใด อันนั้นก็ขึ้นอยู่กับการบริหารของแต่ละครอบครัว ของแต่ละบุคคลนะ แต่ว่าอย่างน้อยๆ ต้องให้มี ต้องรักษาไว้ ต้องเก็บไว้สักส่วนหนึ่ง อีกสามส่วนสี่ส่วนใช้จ่ายไปซะ แต่ว่าให้มีไว้ เก็บไว้จักส่วนหนึ่ง สมมุติว่าเฮาหาเงินได้มื้อละ 1,000 นี่ เก็บไว้จัก 300 นะ สิได้บ่ ได้อยู่ดอกเนาะ โอ้ ได้มื้อละ 1,000 เก็บไปมื้อละ 300 ก็ถือว่าสุดยอดอยู่เด้ แม่นบ่ เก็บไว้มื้อละ 300 300 เดือนหนึ่งเท่าใด เดือนหนึ่งก็ 9,000 แม่นบ่ มันก็ยังไคอยู่เด้นะ ปีหนึ่งเท่าใด ปีหนึ่งก็ตก 30,000 อยู่เด้ เห็นบ่ นี่คือขยันหาแล้วต้องรักษา รักษาแล้วก็ต้องมีข้อที่สามเลยบัด ต้องมีข้อที่สาม รักษาไว้อยู่ แต่คันบ่มีข้อที่สามนี่ก็เป็นเศรษฐียากคือกันเด้ รู้จักคบเพื่อน เห็นบ่ คันคบหมู่ ชวนไปตั้งแต่ทางใช้จ่ายหลายๆ ก็ โอ้ ลำบากเด้เนาะ เห็นบ่ เฮ้ย เอาใสเฮามื้อแลง นัดพบใสมื้อแลง เบิด เห็นบ่ คันบ่มีคาถาข้อที่สามนี่นะ ต้องรู้จักคบเพื่อน เพื่อนที่ชวนไปกินเหล้า เพื่อนที่ชวนไปเล่นการพนัน เพื่อนที่ชวนไป เว้าง่ายว่าทางที่เราจะเสียทรัพย์ บ่ให้คบนะ เพิ่นว่า บ่ให้คบ คบแต่เพื่อนที่ดีๆ เพิ่นว่า คบแต่เพื่อนที่แนะนำ คบแต่เพื่อนที่รู้จักว่าสิ่งใดที่เป็นประโยชน์ ไม่เป็นประโยชน์ แต่ว่าส่วนมากอะ จักมันเป็นจั่งใดเนาะ อาตมาก็เคยเห็นน่ะนะ เคยเห็น เคยสังเกตอยู่ จั่งญาติโยมไปกรุงเทพฯจั่งซี้เนาะ หรือไปเมืองนอกจั่งซี้นะ ไปเมืองนอกกลับมา กลับมา ผู้อยู่ทางบ้านย่างกายเฮือน เอ้ย ว่า แก้แหน่นา เพิ่นว่า ผู้มาแต่เมืองนอก เพิ่นว่า เว้าคำนี้โลดเด้นะ เคยได้ยินบ่ อ๋อ เคยได้ยินบ่ บ่ว่าผู้ใดก็ตามนะ ย่างกายเฮือนผู้นั้นมาก็ เฮ้ย มาแต่เมืองนอก แก้แหน่นา เพิ่นว่า จักกลมจักเป๊กแหน่ เพิ่นว่า เนาะ แทนที่อันผู้เป็นหมู่เป็นพวกเป็นมิตรสหายอยู่ทางบ้านนะ เห็นหมู่เห็นพวกมาตั้งแต่เมืองนอกมา ย่างกายเฮือนน่าสิเอิ้นใส่ว่า เอ้ย หมู่เอ้ย เสี่ยว สหายเอ้ย โตมาแต่เมืองนอกน่ะเนาะ มาแต่มื้อใด อยู่ดีสบายตั๊ว เป็นจั่งใด พอได้พออันนี้อยู่ตั๊ว ได้มากะเก็บไว้แพงไว้เด้อ ไว้ถ้าดูแลลูกเต้า เบิ่งแล ดูแลลูกเต้า เบิ่งครอบครัว สร้างฐานะ เก็บไว้เด้อหมู่เด้อ ไว้ถ้าเฮ็ดเฮือนเฮ็ดซาน สร้างฐานะของเฮา คันมีหนี้มีสินก็ไปใช้มันแล้วเด้อหมู่เด้อ ก็น่าจะเว้าแนวนี้นะ อาตมาว่านะ เนาะ ก็ให้โตโชคดีเด้อ ให้อยู่ดีมีแฮง กลับมาแล้วก็ให้แข็งแรง ก็น่าจะอวยพรกันแนวนี้ อาตมาว่านะ อันนี้เนาะ เฮ้ย จักหน่อยเนี่ยนะ มันก็เบิดแล้วเนาะ ได้มาแสนหนึ่ง ได้มาล้านหนึ่ง สมมุติว่าไปซื้อเหล้าขวดหนึ่งนี่ จักบาท ซุมื้อจักบาท มันก็เบิดไปแล้วเด้ สมมุติว่าเงินล้านหนึ่งไปซื้อเหล้าพันหนึ่ง มันก็ขาดไปละพันหนึ่งแล้วเด้น่ะ มันขาดล้านไปพันหนึ่งแล้วเด้ มันก็บ่ฮอดล้านแล้วเด้ มันก็บ่ครบถึงล้าน เห็นบ่ แทนที่สิว่า เจ้าได้ไปเมืองนอกมา เจ้ามีเงินล้านหนึ่ง โตรักษาไว้เด้อ เงินล้านนั่นเด้อ แล้วก็โตก็มีหยังก็ค้าขายหาเพิ่มเด้อหมู่เด้อ ก็น่าจะไปคุยกันแนวนั้นนะ อาตมาว่าเนาะ อันนี้เรามีแต่ไปถามกินมันก็เบิดแหละเนาะ ผู้ไปหาอยู่เมืองนอก มันธรรมดาเด้ บ่แม่นเขาเจ้าหาง่ายเด้ บ่แม่นว่าไปนอนแล้วเงินมันไหลมาเด้ อยู่เมืองนอก ไปเบิ่ง อาตมาเบิ่งเขาเจ้าถ่ายคลิปมาให้เบิ่ง โอ้ย ทุกข์ยากขนาดเด้ ห้องนอนห้องพักนี่บ่ได้กว้างส่ำอาสนะ หม่องอาสน์สงฆ์อันหลวงปู่หลวงอาจารย์ครูบาอาจารย์เพิ่นนั่งนี่ซ้ำ ส่ำอาตมานั่งนี่บ่ ความกว้างของมันน่ะก็ ความยาวก็ส่ำพอนอนบิดโตนี่เท่านั้นตั๊ว สามชั้นบัดนี้ ผู้หนึ่งนอนใต้ ผู้หนึ่งนอนกลาง ผู้หนึ่งนอนเทิง เห็นบ่ อยู่ในห้องเดียวกันว่าซั่น ผู้ไปทำงานเมืองนอก ห้องเขาเจาะ ก็มีห้องน้ำทั้งนั้นเลยเนาะ จั่งว่าอาตมา โอ้ เห็นเขาเจ้าถ่ายคลิปมาให้เบิ่งนะ ก็เบิ่ง เขาเจ้าไปทำงานอยู่อิสราเอล อยู่เกาหลี อยู่ไสก็ได้นะ จั่งว่ากลับมาได้เงินได้ทองมาเนี่ย นี่ถ้าไม่คบเพื่อนที่ดี ก็ไม่สามารถที่จะประโยชน์ในภพนี้ ประโยชน์ในปัจจุบันนี้ ก็ไม่สามารถที่จะเกิดขึ้นได้ อันนี้เนอะ คันนั้นผู้ใดอยากเป็นเศรษฐีก็ให้ทำตามหลักธรรมทั้งสี่ประการเนาะ คือหนึ่ง อุฏฐานสัมปทา ถึงพร้อมด้วยความขยันหมั่นเพียรในการแสวงหาทรัพย์ สอง เมื่อหามาได้แล้ว ให้รักษา คืออารักขสัมปทา ถึงพร้อมด้วยการรักษาทรัพย์สมบัติที่หามาได้ด้วยยากนั้น สาม คบเพื่อนที่ดี เห็นไหม คบเพื่อนที่ดี สี่ ใช้ชีวิตพอสมควรนะ สมชีวิตตา นะ ใช้ชีวิตพอสมควร บ่ต้องไปอิหยังฟุ่มเฟือยจนเกินไป แล้วก็บ่แม่นขี้ถี่จนเกินไปนะ ก็บ่อยากคักปานใดเนาะ โอ้ย พ่อบ้านข่อยมาตั้งแต่เมืองนอกเด้ มาแต่อิสราเอล มาตั้งแต่เกาหลี โอ้ แต่งตัวซั่นว่าแม่นนางฟ้า บ่แม่นเนาะ แต่งจักเป็นหยังต่อหยัง จักสร้อย จักแหวน จักตุ้มหูไว้ โอ้ มันก็โพดไป อาตมาว่าเนาะ จั่งซั้นก็ มันก็บ่คักปานใดเด้นะ เอาธรรมดา ธรรมดานี่ล่ะ ก็เพิ่นว่าบ่ให้แต่งดอก ก็ให้แต่งธรรมดา ธรรมดานี่นะ นะ บางเทื่อเอาไป โอ้ เห็นหมู่เขาเจ้าขี่รถงามๆ ก็อยากได้รถ ถ้ามันบ่พอเฮ็ดจั่งใด ไปดาวน์ก็เป็นหนี้ตื่มนะ จั่งซั้นเพิ่นว่า ให้ใช้ชีวิตสมควรนะ สมควรตามกำลังทรัพย์ที่เราหามาได้ เฮาหามาได้เท่านี้ เฮาบวกลบคูณหาร เฮาสิใช้หยังแหน่ แล้วก็เพื่อเราเก็บไว้เพื่ออนาคตข้างหน้า บ่แม่นว่ามันสิหาได้ตลอดเด้ นะ ว่าวันพรุ่งนี้เราจะหาได้เหมือนวันนี้ไหม บ่ฮู้จักนะ มื้ออื่นจักมันสิเป็นจั่งใด อาจจะเป็นไข้เป็นหวัด ล้มป่วยลงมา ก็บ่ได้ไปหาเด้ นั่นล่ะเพิ่นว่า จึงให้เก็บไว้เพื่ออนาคต เพื่อบัดหายามมันหาบ่ได้ เฮาก็สิได้ใช้จ่ายอย่างบ่ฝืดเคืองเด้อ อันนี้คือประโยชน์ในภพนี้เนาะ คันเฮ็ดได้ตามหลักธรรมะสี่ประการนี้ อาตมารับรองให้เลยว่าไม่จนนะ ถึงบ่รวยแต่ก็บ่จนเด้อ บ่ได้รวยเป็น 10 ล้าน 20 ล้านคือเพิ่นก็บ่จนดอกนะ เฮาหาได้ส่ำใด เฮาก็แบ่งส่วนไว้น้อยๆ อย่างน้อยๆ ก็ให้มีเงินเก็บเอาไว้ ให้มีรายเก็บ ว่า หนึ่ง รายได้ สอง รายจ่าย สาม รายเก็บเนาะ ให้มีสาม ร เด้อ การประคับประคองชีวิต ผู้ใดอยากเป็นเศรษฐี อยากอยู่แบบอยู่สบายๆ นะ ร ที่หนึ่งก็คือให้มีรายได้ ร ที่สองก็คือมีรายจ่าย ร ที่สามก็คือมีรายเก็บนะ แต่ว่าแล้วสุดท้ายนี่ก็ยากๆ อยู่แล้ว บางคนว่า จักสิเก็บจั่งใดว่าซั่น มันจำเป็นนะ อย่างน้อยๆ นะ 100 บาท ให้เก็บซะจัก 10 บาทเด้อ 100 บาท ให้เก็บจัก 10 บาทนะ เอา ได้เวลาแล้วเนาะ เดี๋ยวสิเลยเวลาฉันอาตมาเด้นี่ ว่าอาตมาบ่ได้ฉัน เอาเนาะ ที่เว้ามาสิ่งละอันพันละหน่อย เพื่อเป็นข้อคิดให้ญาติโยมได้นำไป เพื่อจะได้ดำรงชีวิตอยู่ในโลกนี้อย่างมีความสุข ว่าเฮามาอยู่ในโลกนี้ อย่าสะล่าใจเด้นะ บ่อนว่าเฮามาอยู่ถาวร เฮาบ่ได้มาอยู่ถาวรเด้ มาอยู่ชั่วคราว ชั่วคราวส่ำใด คาวไผคาวมัน ฉะนั้นเฮาบ่ต้องบ่ประมาท ว่าเราจะมีชีวิตอยู่ในโลกนี้นานเพียงใด อนาคตเราไม่รู้ วันที่ผ่านมา ผ่านไปแล้ว หมดไปแล้ว ไม่สามารถที่จะเอาคืนมาได้นะ ตะวัน ตะเว็น มียาม ตะเว็นนี่ขึ้นยามเช้า ตกยามแลง เห็นบ่ ชีวิตของคนเฮาก็คือกัน เมื่อตอนกลางวันเราก็แสวงหาทรัพย์สมบัติ ตอนกลางคืนเฮาก็พักผ่อน ถ้าวันใหม่ เรายังมีลมหายใจอยู่ สู้ต่อไป นี่ จนกว่าชีวิตของเราจะหาไม่ ฉะนั้นอาตมาภาพกล่าวธรรมีกถาเพื่อสดส่งองค์ทานญาติโยม ก็เห็นว่าสมควรแก่เวลา ก็ขออำนาจแห่งคุณพระรัตนตรัย คือคุณพระพุทธ คุณพระธรรม และคุณพระสงฆ์ บุญกุศลที่คณะญาติโยมได้บำเพ็ญมา มีการให้ทานก็ดี รักษาศีลก็ดี เจริญเมตตาภาวนาก็ดี ก็ขอให้ร่วมกันเป็นเดชะ เป็นพลปัจจัย อำนวยอวยชัย อำนวยอวยพร ให้คณะญาติโยมพี่น้องทุกผู้ทุกคน ทุกกรรมทุกฝ่าย ให้มีแต่ความสุขความเจริญ เจริญโดยอายุ วรรณะ สุขะ พละ ปรารถนาสิ่งใด อันเป็นไปแล้วโดยชอบ ประกอบแล้วโดยธรรม ก็ขอความคิดนั้น ความปรารถนานั้น จงสำเร็จ จงสำเร็จ ได้มีโอกาสประพฤติปฏิบัติธรรม เพื่อนำตนให้พ้นจากความทุกข์ถึงสุขอันไพบูลย์ กล่าวคือมรรคผลพระนิพพาน ด้วยกันจงทุกท่าน ทุกคนเทอญ นิพพานะปัจจโย เอา ว่าแม่ อยากถามเรื่องเวลาครับ ได้อยู่ ได้อยู่ พุทธาสุโพธิตา สาธุ ความตรัสรู้ดีจริงของพระพุทธเจ้า สาธุ ธรรมะสุธัมมตา สาธุ ความเป็นธรรมดีจริงของพระธรรม สาธุ สังฆสุปฏิปติ สาธุ ความปฏิบัติดีจริงของพระสงฆ์ อโห พุทโธ พระพุทธเจ้าน่าอัศจรรย์จริง อโห ธัมโม พระธรรมน่าอัศจรรย์จริง อโห สังโฆ พระสงฆ์น่าอัศจรรย์จริง อหัง พุทธัญจะ ธัมมัญจะ สังฆัญจะ สรณัง คตา ข้าพเจ้าถึงแล้วซึ่งพระพุทธเจ้า พระธรรมเจ้า พระสงฆ์เจ้า ว่าเป็นที่พึ่งที่ระลึกถึง อุปาสิกตัง เทเสสิง ภิกขุสังฆัสสะ สัมมุขา ข้าพเจ้าขอแสดงตนว่าเป็นอุบาสิกา ในที่จำเพาะหน้าพระภิกษุสงฆ์ เอตัง เม สรณัง เขมัง เอตัง สรณมุตตมัง พระรัตนตรัยนี้เป็นที่พึ่งอันเกษมของข้าพเจ้า พระรัตนตรัยนี้เป็นที่พึ่งอันสูงสุด เอตัง สรณมาคัมมะ สัพพะทุกขา ปะมุจจเย เพราะอาศัยพระรัตนตรัยนี้เป็นที่พึ่ง ข้าพเจ้าพึงพ้นจากทุกข์ทั้งปวง ยะถา พะ สถาน ในกาลทุกเมื่อเทอญ ยะถาวาริวะหาปูรา ปะริปูเรนติสาคะรัง เอวะเมวะอิโต ทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโส ยะถา มะณิโชติระโส ยะถา ชันตุสัพพะโรโควินัสสะตุมาเตภะวัตโย สุขีทีฆายุโก ธนะสีลิสสะ นิจจังวุฑฒาปะจายิโน ธัมมาวัฑฒันติ อายุวัณโณสุขัง อะยัญจะโข ทักขิณาทินนา สังฆัมหิ สุปะฏิฏฐิตัง ทีฆะรัตตัง หิตายะ ตะถานะโส อุปะกัปปะติ โส ญาติธัมโมจะ อะยัง นิทัสสิโต เปตานะปูชาจะ กะตา อุรารา ตุมเหหิปุญญัง ปะสุทัง อะนะกะตันติ อิมินาปุญญะกัมเมนะ อุปัชฌายา คุณุตตะรา อาจาริยูปะการา จะ มาตาปิตา โธ ธัมโม นาโถ วะรุตตะโม นาโถ ปัจเจกะพุทโธ จะ สังโฆ นาโถ ตะโร มะมัง เตสุ ธัมมานุภาเวนะ อะโรคา สัง ละภันตุ มา หลับตา ตา อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ ญาติโยม ครูบาอาจารย์เพิ่นพิจารณาเป็นที่เรียบร้อย ออกไปทางข้างนอกเพิ่นโยมเด้อ ไปออกไปง่อยๆ นั่งถ่ายรูปตกเด้อ เดี๋ยวจะมีผู้มีกำลังยกสำหรับกับข้าว รับประทานอาหารนำกันเมื่อ ไม่ออกไปยังน้อย ไม่อยากให้ซอยอยู่เรื่องนึงเลย จะคุยกัน ที่ว่าหลวงปู่เจ้าอาวาสมา